คนสาว แม่เอ๋ย กำลังใจ ตี 4 เรื่อยๆ แม่ไม่ไปเลย ออนไลน์คนเอ๋ย กำลังใจ ถึงตี 4 เรื่อยๆ แม่ไม่ไปเลย และถ้าไม่ให้แพ้โนราพัทลุง แม่ ไม่แพ้ ไม่แพ้ สาวเอ๋ย ไม่แพ้พัทลุง สีรำไม่รุ่งนะแม่เอ๋ย ไม่ให้แพ้พัทลุง เป็นสีรำไม่รุ่งแลแม่เอ๋ย ออกมาแล้วสักนิดก็ไม่ติดใจเลย สาวเอ๋ย ติดใจเลย รำเพียงนิดๆ ไม่ติดใจเลย นั่งชมนั่งเชยไม่เลยเวลา อ๋อ สาวนะติดใจเลย แม่นั่งชมนั่งเชย ไม่เลยเวลา แม่คอยชมอยู่เตียงเล่า อ๋อ คอยดูหนูอยู่เตียง ต่อเดียวอยู่เตียงกับประดับ ออกมาช่วยขับนะแม่นะ อ๋อ อยู่เตียงน้องประดับ ออกมาช่วยขับแลแม่นะ สงสารพี่ไวโนราโน สงสารตาน้องพี่ไวโนรา พี่ไวโนรา มันแล เขายังไม่จ่ายค่าน้ำมัน อ๋อ สาวเอ๋ย ไวโนรา ไม่จ่ายค่าน้ำมัน ออกกลับพัทลุงยังไม่ได้ พี่ไว สาวเอ๋ย สาวเอ๋ย ยังกลับไม่ได้ มารับกลอนให้กับตัวฉัน อ๋อ สาวเอ๋ย นั่นแหละ มารับกลอนให้กับน้องฉัน คนนี้ดีนัก สีรักเสียครั้น ไวกะรักเราสีเอ๋ย สีเอ๋ย เป็นสีรักพี่เสียครั้น เสียครั้น เราสร้างความมันด้านบันเทิง สาวเอ๋ย รักเสียครั้น มาสร้างความมันด้านบันเทิง และหนูสุภาพและเรียบร้อย พี่สุภาพเรียบร้อย พี่ไวสุภาพและเรียบร้อย กล่าวถ้อยประเสริฐไม่ทะเลิดทะเลิง อ๋อ สาวเอ๋ย น้องนะ จะเกศให้ทะเลิดทะเลิง และหนูร่วมสร้างความบันเทิง พี่มาร่วมสร้างภาพบันเทิง แม่นะมาสร้างความบันเทิง ไม่เลิดไม่เลิงหน้าเวที มาร่วมสร้างภาพบันเทิง ไม่ให้เลิดเลิงหน้าเวที และทั้งปลามวนสร้อยเพชร ทั้งปลามวนสร้อยเพชร ปลามวนสร้อยเพชร ชาติกับกลอนเด็ดนะพอที ปลามวนสร้อยเพชร กับกลอนเด็ดและพอที โอ้ มันได้เวลาหนูและนาที ชมเป็นสีทำบทเอ่ยนะน้อง โอ้ เพราะยังไม่หมดกับเวลาสาวเอ๋ย โอ้ แล้วว่า โอ้ อยากโอ้ นะ โอ้ งามเอ่ย แม่มานั่งเอามือสัด ทั้งแปลทั้งอัดโนประวัติเดิม มานั่งและมือสัด ทั้งแปลทั้งอัดและประวัติเดิม แม่แปลงอัดประวัติเดิม แล้วเว้ย แปลงอัดแล้วประวัติเดิม ว่ามานั่งและว่ามือสัด ทั้งแปลงอัดและประวัติเดิม โอ้ มาแม่เอ๋ย ไอ้ที่จะทำว่ามา แล้วว่าทำมาได้ว่ามา ไอ้ทำมาแน่ทำมา แล้วว่ามาเสียเลย ไอ้น้อแม่ก็มา มาเลยแล้วดู ให้พ่อเขาก็มา แล้วพ่อได้มา ไอ้เป็นสีก็มา มา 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 ไอ้มานี่มานั่ง แล้วว่ามานี่นั่ง ไอ้แน่มานี่นั่ง นั่งเสียเลย แต่ว่าสีไม่ปัน แล้วนั่งไม่ปัน เพราะเขาปันกันแล้ว แล้วปันเสียแล้ว เป็นสีไม่ปัน ปันแล้วไม่ปัน นั่งแล้วเอามือสัด แล้วมาเอามือสัด ไอ้มือนี่กระสัด แล้วว่ามือนี่สัด ไอ้ทำมาแน่ว่าแปล แล้วว่าแปลได้แปล ไอ้นั่นแปลนั่นแปล มันแปล มันแปล ไอ้แปลแน่แปลแปล แล้วว่าแปลแล้วแปล ไอ้แปลแล้วมาอัด แล้วว่าแปลได้อัด ไอ้แปลแน่แปลอัด ทั้งแปลทั้งอัด ไอ้วัดโนวัดเดิม ประวัติเดิม นั่นมา พ่อมา แม่มา นั่งแล้วมือสัตว์ โอ้ เพลงอาดหนอประวัติเดิม แม่เอ้ย เพลงอาดประวัติเดิมแล้วเว้ย เพลงอาดแล้วประวัติเดิม ว่ามานั่งอันนี้ว่ามือสัตว์ ทั้งเพลงอาดแล้วประวัติเดิม โอ้ เพลงบอกนางมโนรา โอ้รักนาเจ้างามงามเอ้ย มาตาพี่เตี้ยง มาตาพี่ดับ เราไว้กลับเร็วดู ให้โชคดีนะพี่นะ ค่ะ ไอ้ไร เร็ว ไอ้ไรแกออกมาปันนั้นเนาะ นั่นเตือนในหัว จัดแคบ คือมันอีหลงเสียก่อนลาลั่นไม่ตันร้อยใจ ดูดาเตียงตัวเต่าเต็ดไปเออ น่าเอ็นดูเลย รับรองคืนนี้แกอยู่กลางพี่ดับนาเราฮิปไปแบนเลย ฮิป คืนนี้ต้องเดียดแน่ น่าเอ็นดู ใครว่าดาเตียงอยู่ช่วยตบมือให้แกอีกทีไหม น่าเอ็นดูนะพี่เตียงนะ โม่เรานี่โม่มีกรรมนะ กรรมของเอง พวกกรรมเขาเล่นกัน เราเขาไว้เล่นหลังๆ เราโนราคน โนราตุ๊เตียงนี่ เราเจ้าบ้าน ค่ะ เราเจ้าบ้าน เราเล่นหลังนะ เราเจ้าของบ้านน้องเออ ต้องทำใจให้ยืดยาวนะน้องนะ ไม่ได้ทำปลื้อนะแม่นะ แต่ว่าถึงเราเล่นหลังกับแม่ยังไม่ใช่ปอยนี่ อันนั้นก็นางให้กำลังใจกับมโนรา คืนนี้นั่งเท่านี้ก็อยู่กันเท่านี้นะแม่นะ จะยกขึ้นไปกัน ก็ยกขึ้นไปราศีแฉ่งกันทีเลย แฉ่งปลื้อ แฉ่งให้หมดอารมณ์ต่างเพศให้เม็ด โดยเฉพาะผีหลวงคนนู้นเลย เสียงหวายเต้นกลับไปนานๆ แต่แกไม่ปล่อยวะ อยู่กะ มึงไม่ต้องแฉ่ง ถอยอะ คนรู้นั้นเม็ดอายุค่อยแล้ว ไอ้ไรแต่เรา อายุค่อยเม็ดแล้ว อายุค่อย แต่ตอนไปโรก็หรือว่าค่อยก็เม็ดอายุเรา เดี๋ยวจังสำรวจดีนักหนาโน่นล่ะ โรดี คนชายแก่ไม่แก่เลยว่ามาตีน เฮ้ย ตึงเขาแก่กระจายเหมือนโนราเตียงทีเรา แล้วเวลาเขาเยี่ยวเติมจะไปสำรวจเขาอยู่นี่ กันอยู่ตามนี้แล้ว เอ๊ะ แต่เดี๋ยวเราทำบทกันนะ เอาแบบ โนรา พอตาลุง เอาตังไปไม่แล้ว ช่างเขาแหละ ไอ้เราเด็กคนครัว เรากลับป่าได้ก็ได้ไม่ปลื้อ เราได้มากว่า จับจ้อยแล้วเขาย้ายน้อยย้ายมากเราไม่เกี่ยวนี่ ก็กะ หนูก็มาฟังแล้ว ว่าก้อยแม่เอ้ย เพลงบอกมนตรีเสียงมนุษย์กบ แล้วกี่ออกสายยาวันนี้เออ กี่ออกสายยา เห็นว่ามาว่าเพลงบอกวันเย็นเนอะ กี่ออกตน อาจูเตียงขับก้อนเรียกว่า คนลง แค่ลุงแล้ว นี่ ตายโอ้ไงเวลาจูเตียงไม่ใจรู้ว่าแควนมากคืนนี้ จัดซ้อมกันไหมเออ เสียงโนรา จูเตียงกับเสียงเพลงบอกมนตรีก้าวกันเปรียบเลย เล่นคีย์เดียวกันได้เลย คีย์เดียวกันได้เลย เรา ของแก ของแกบอกว่าเพลงบอก มันเนี่ย ถึงว่า นี่กูเต่าเดียว พอกู พอหนูถึงเสียงกูมา นี่เสียงแกมาแล้ว เสียงมาตอนรถ มาตอน กะแต่ว่าดีนะ ฉันรำที่ไหนแกให้เบี้ยรางวัลทุกทีเลย อันกะก็ง่ายละเสียงว่า แกก็แล้ว อันแกอีกวักแล้ว เสียงว่าเตียวร้านเปล่าอยู่แล้ว เตียวร้านเปล่า แต่ว่าคืนนี้อันเสียงว่ามาจากหน้าเมืองพี่เตียงเออ ไปว่าเพลงบอก เติดประเกียรติที่หน้าเมืองก่อนต่อมานี่ แต่สงสัยว่าโนราเรียวยังเหลือแต่เปล่ามาแล้วเลย ต่อมาถึงนี่ ทำบทว่าพี่เตียง เตินทำไรได้มั่งอ่ะ แต่เดี๋ยวฉันว่า เพลงบอกนั่งโนรา ฉันทำได้หรอกเพ่เนาะ เพราะฉันเป็นโนรานานแล้ว ทำได้ ตึงเตินนี่ทำไปเลย ตอนนั้นทำได้ฉันก็ทำมันแหละ พันนี้ว่าอันนี้โนราดีๆ เราเล่นแล้วใช่ไหม เขาแลเขาควังกลอนกันแล้ว กลอนดีๆ โนราดีๆ เสียงดีๆ ตึงเตินเสียงไม่ดี ฉันให้เล่นโนราโกลน อันนี้ ให้เตินเป็นโนราไข่นวลที่คืนนี้ เหมือนแต่ว่าสำลิง โนราโกลน โนอะไรมั่งนะ คนเราไว้มา แม่นางกอยย้อยบอก ขวางโลกเว้ย หวานจ้อง เอ้ย พี่เตียงเออ เคยทำไม่ได้อันโนราโกลนนั้น นอกจากเตินคนเดียวนี่ ไม่มีใครทำมีความสามารถทำได้เราต้องภูมิใจในตัวเราเลย ชาติเกิดตาล่าเลยลูกหลานเรียบ พี่น้องเออ แต่จากไปนานแล้ว เติ้นอยู่แขกับโนราไข่นวลไม่ใช่ แขกัน กะคืนนี้เนี่ยเติ้นเล่นโนราไข่นวลที่ ถ้าวันนั้นก็ต้องการครูแหละ การเลย โนรา ต้องเอาลูกครูไหมอ่ะ ครูละครูก็เอาลูกครู เอาลูกครูเตรียมพร้อมนะ แล้วว่าฤกษ์ตางามยามดี ป่านนี้ไม่ใช่วันเย็นว่า อ๋อว่าฤกษ์งามยามดี แต่ป่านนี้ไม่ใช่วันเย็นว่า อ๋อ ไม่ใช่วันเย็นว่า ครูเออ ครูของข้า ไหว้แม่กล้วยน้ำว้า เป็นครูต้น ครูเอ้ยนะครูข้า ไหว้กล้วยน้ำว้านะเป็นครูต้น น้องเออน้ำว้า ครูต้น ว่าครูต้นเอ้ยว่าของข้า นี่ก็เลย อ๋อ รำมานโคตรจ้องพี่น้องเออ เราไม่เลิกลม เรื่องกินแกงส้มนี่ไม่พ้น เอ้ยเนาะ แกงส้มนี่อร่อย เดี๋ยวกูจ้องสัตว์ ครูหมอเล่นแล้ว ครูหมอแกงส้มแล้วโนราอยู่เตียงนี่แปลกๆ ปกติ อ๋อ นั่นครูหมอโนรา ตึงนี่ครูหมอไรลามาลาตรงมาองค์หนึ่งเลยลา อันยันยัดโจ้โจ้ตะ เอานี่โนราที่ มานั่งตำกำปลัด อันนั้นนั่นตำกำปลัด นี่จะตำโนรา อีแอก ไม่วัด โอเลตาเจ้าเออ จะดีก้าวมานั่ง นี่ว่าทำนะว่ามา เน่มา มาใจก็ไม่รู้ เอ้า ลูกโคได้ไม่รู้มาทำไร ลูกโคต่อยเลย ก็ต่อยไง ก็มาทำ น้องทำไม่ได้เรามาทำไร อ๋อ น้องมาทำไร เอา เรียบร้อย แล้วที่ก้าวมานั่ง อ๋อ นำมานั่ง มานั่ง มานั่ง นั่งแล้วมานั่ง นั่งแล้วอันนี้มันตีน เออ ตีนแล้วตีน ตรงนี้มันมือ เออ ฉันรู้จักว่ามือ ตีนกับมือ เออ ตีนอยู่กับมือ ตีนกับมือเนี่ย ใช่ ไม่รู้ปรือ เออ ไอ้เดตีน ตีน ไอ้เดมือ นั่นมือ อยู่คนแรง คนแรง คนแรง เฮ้ย มานั่งไม่รู้ปรือ ตีนกับมือ อยู่คนแรง และถ้ามานั่งไม่รู้ปรือ และตีนกับมืออยู่คนแรง และเท้าเออกับมืออยู่คนแรง เตียงเออกับมืออยู่คนแรง ว่ามานั่งอีทำปรือ ตีนกับมืออยู่คนแรง ว่าตรงนี้ทำพระ พระอะไรพระ อันนี้พระธรรม พระธรรม พระธรรม เนธรรม เนธรรม พระธรรมอะไรก็ไม่รู้ เอ้ย พระธรรม ธรรมเฉย ธรรมเฉย ไอ้ จัดแกล้ง ฮะ พระธรรมจัดแกล้ง จัดแกล้ง จัดแกล้ง ไอ้ธรรมดุกแข็ง ดุกแข็ง ดุกแข็ง ไอ้นี่สองอัน สองอัน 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 พระธรรมจัดแกล้ง ธรรมดุกแข็ง ไอ้สองอัน โอ้ พระธรรมละจัดแกล้ง ให้ดุกแข็งไว้ตั้งสองอันละแหละ ดุกแข็งไว้สองอันละเลย ดุกแข็งไว้สองอัน โอ้ พระธรรมละจัดแกล้ง ธรรมดุกแข็งไว้สองอัน โนราโกรธไม่ได้รำนาน อันหนึ่ง นี่โนราโกรธนะ ตึงเติ้นเป็นโนรา ให้พี่ดับเป็นหนัง เป็นหนัง เติ้นเป็นหนัง เพลงบอกหนังโนรา ตอนเดียวฉันคอยเป็นเพลงบอก ตึงไงพี่เป็นหนัง ให้เติ้นเป็นหนัง ตึงเป็นหนังเลย ตึงพี่ออก ไอ้ได้อะ ตามใจเติ้นออกไอ้ได้แข่งกับหนังใจยันดี แข่งกับหนังใจยัน สมมติว่า ฤๅษีออกเสร็จแล้ว รูปโกออกเสร็จแล้ว ก็เจ็ดเม็ด เจ็ดเม็ดชัด ตึงออกไอ้ได้ เนี่ยพี่ลงไหม แต่ทีนี้ออกไปหนูแป้ง เออ ออกเลย ตึงว่าบด หายก็จบหมดแล้ว ไอ้หนูก็สรุปความแล้ว หายเรียบร้อยเว้ย เรียบแล้วโรงเรียน เอาออกไอ้หนูแป้งออกที ไอ้ยะ ว่าเล่นพอกแดงดากสามวงไอ้หนูแป้งนะ ดำดึกลมวาว ลมวาวหนาวจัดกัดวัดควันโกรธ ลมวาวหนาวจัดกัดควันโกรธ บ่าวนั่งกอดตัวเขา พี่หลวงเออ เหมือนพี่เมาสุรา นั่งไอ้เปรียบเปรียบมาเปล่ายับก้ามา จะก็ว่าเจ้าเจ้า คืนนี้แหละน้องไอ้บ่าวบ่าวลืมเมีย ยามตอนดึกแลตาโน นึกแล้วใจหนาว บ่าวเออ บ่าวมาเอ็นเศร้าใจเสีย เอ็นเศร้าใจเสีย ไม่รู้เป็นเพลง เอ๊ะ ใช่ลาวอะหนู อ๋อ บ่าวเออบ่าว น้องบ่าวเออ ใช่ไหมเจ้าทำเมีย อ๋อ บ่าวเออบ่าว ไม่ยาเจ้าทำเมีย ติดต้นด้วยกันอย่างนึกเหมือนกัน ฮะ อ๋อ นั่งแม่ไม้เลย อ๋อ ไม่ปักได้เล่น เอ๊ะ นั่งนึกผัว นั่งอาดแล้ว ไม่น้อยตน ตู้กวดเหล้ามากันนะ นี่นั่งเนี่ยไม่ผัว นี่คนเมา อย่าลืมว่าเหล้าขายได้เท่าไหร่ คนสุราษฎร์เมียนดำดาวนั้น เลิก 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 นั่งเลิก กันว่าคนเมามาอยู่หน้าโรงเลย ถือกวดเหล้ามากันเลย ถือมาทำอะไรลง อ๋อ อย่างนี้แม่มาแลหนังเหรอ นี่คนมาแลหนังมาชวนรับแลหนังอีเล่น เฮ้ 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 เติ้นรู้ไหม เติ้นเตียวทำปันนี้ เดี๋ยวท่านสามีตีสวดเอาแล้ววัน เอาว่ากำลืมแล้วจ้ะ นึกแกสวดไปคน แกนึกแกคนนึกแกสวดแล้ว อย่าเตียวเมาเคลิ้มๆไม่ได้หน้าโรงหนัง ทีนี้นี่หนังแล้ว โนราแล้ว เพลงบอกแล้ว เพลงบอกก็ว่าไปตามเพลงบอก เดี๋ยวฉันว่าเพลงบอกแข่งกับเพลงบอกมนตรีทีไปไหนเลยวะ หนังยบอยู่ดู นะ เดี๋ยวว่าเพลงบอกไอ้เพลงบอกมนตรีควังกัน โอ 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 เป็นสีเรียงกลอนขึ้นในออนไลน์ ไหวไหวแล้วไงออนไลน์ เป็นสีเรียงกลอนขึ้นในออนไลน์ ว่าต่อยาและจาอะไร เฉลิมพระเกียรติในวาโรกา ใช่แล้ว อันนั้นเฉลิมพระเกียรติ ใช่แล้ว ในวาโรกาสสมเด็จพระบาทเจ้าอยู่หัวนาน้อมตัวถวายพล แล้วน้อมตัวถวายพล มาสมเด็จพระบาทเจ้าอยู่หัว น้อมตัวถวายพล ราชวงศ์นาในองค์จักรี ไหวไหวนาในองค์จักรี ราชวงศ์นาในองค์จักรี ว่าถอยจาและจาจักรี เพื่อเป็นพิธีมหามงคล พ่อเอ๋ย พิธี ใช่แล้ว มหามงคลและที่มีประชนม์พรรษาชอบแล้วได้เกิน 6 รอบเฮ้ยมา ได้เกิน 6 รอบมา ท่านมีประชนม์พรรษาชอบ ได้เกินและรอบเอ้ยมา คือกษัตริย์องค์ปัจจุบัน ไหว ไหว องค์ปัจจุบัน คือกษัตริย์นะองค์ปัจจุบัน ว่าถอยจาจาปัจจุบัน เพราะมีความสำคัญต่อชาติ ต่อชาติ เพราะมีความสำคัญ ใช่แล้ว ต่อชาติ ปรีชาสามารถพอแน่นนัก แน่นนัก นะปกครองและรักษา แล้วปกครองและรักษา มาปรีชาสามารถพอแน่นนัก และปกครองได้รักษา ประสกนิกรนั้นของพระองค์ ไหว ไหว ว่าของพระองค์ ประสกนิกรนั้นแหละของพระองค์ ว่าถอยจานะจาพระองค์ ล้วนแล้วแต่ทรงพระเมตตา เมตตา พ่อเอ๋ย พ่อทรง ใช่แล้ว พระเมตตาสุดกะนานา เกียรติคุณมาแรงบุญบาระเฮ้ยมี แล้วแรงบุญบาระมี มาสุดขานานาเกียรติคุณ แรงบุญบาระมี พอแล้ว ลกขูเหมือนเปรตว่าตามหลังเพื่อนก็ยังรับไม่ถูก อ้าว มันหลายตัว ก็ต้องสอนขึ้นมาให้ทันเลยนี่ต้องหยุดทุกที ไม่จ้างเรามาเป็นลูกครู ปักจ้างบริษัทจ้างแล้ว แล้วเราไม่ใจนึกว่ามาเป็นลูกครูเปล่งบอก เฮ้ คืนนี้ทำใจฉันใจทำไรทำเปตนนั้น อันแล้ว จะไม่ทำฉันสั่งโกจองกับคุณอนุชิตแม่จ่ายค่าตัวเอาตา จ่ายกันแล้วโกจอง แต่มันเบื่อตรงท่านแม่ ทีนี้แรกแต่เดียวเขาเล่นลำตัดกัน ไม้ปัวจักตัว ต่อเดียวนี้ เขาไม่ให้แรงนี่ นี่ตะโลไม้เขาแลไปแล เขาซื้อไปแลทั่วประเทศไทย เติร์นไม่ต้องประกาศว่าเติร์นหาไม้ผัวไหม ไม่ใช่เขาประกาศว่าไม้ผัว แล้วบอกเขาใส่อะ เราแม่ไม้จริงว่าแม่อะไม้ ก็ไม่ต้องบอก ไม่ใช่มาหาผัวนี่เขาจ้างมารำโนรา เฮ้ย ผิดสูตรเลยล่ะโนราสิ ใช่ ก็บอกว่าแม่จ้าน่ะหน้าไม้เสียแล้ว ไม่ใช่จ้านแม่ไม้ เออ แม่ตายแล้ว เอ้ บ้า โนราดับนี่แม่ตาย แม่ตายก็เที่ยวมาบอกเพื่อน โอ้ ขาดทุน เออ บ่ตาย แล้วนี่ยังจ้านยังอีไปจดทะเบียนเต็นอำเภออยู่นี่ว่าพ่อกับแม่จ้าหน้าไม้แล้ว เขาไม่มีแล้ว ระดับทุกท่าน ทีนี้เดี๋ยวเป็นลูกครูรำตัดให้ที ลูกครูรำตัดละ เออนะ ได้ ต้องรำไปดี ต้องเอายั่วๆ เลยนะ เอ๊ะ จ้านตกลงกันก่อนนะ ออกปากว่าอีจ้างเราล่ะ เอา แล้วนี่ยักกาตัวละ ฉันผู้กำกับนี่ฉันมีสิทธิ์ใช้ได้ทั้งสองคน อ๋อ นี่ก็จ่ายได้ ได้เห็นแก่เงิน พอใช้ทำไรเที่ยวตาง เที่ยวตางเลย แล้วเห็นปอนี่ว่าหักกาตัว หักกาตัวรถบื้อ ก็ต้องทำให้มันถูกต้อง ทำให้เต็มที่ อย่าทำเยอะแยะ เติร์นพอออกปฏิลังนึงขี้คลานมากนี่ ว่าเพื่อนก็ไปไม่แล้ว โนราไหวว่าแหลมใจปันปื้อ ทำให้แกตายไปเลย นี่ไม่ต้องไปเสีย ไม่ต้องไปขี้ฉิดแรง จันได้ก็เลย เป็นลูกกูนะ ได้ ใบมา ลมพัดใบเซ โอละเฮ โอละชา ลมพัดใบเซ โอละเฮ โอละชา นานๆ ได้มาที เอ้ย นานๆ ได้มาที เสียงกลองช่วยตี เพราะเป็นสีเข้ามาเป๊กพอ ลมพัด ใบเซจะโอละเฮ โอละชา ลมพัดใบเซจะโอละเฮ โอละชา นานๆ ได้มาที เอ้ย นานๆ ได้มาที เสียงกลองช่วยตี เพราะเป็นสีเข้ามา สวัสดีนะพี่น้อง ที่มานั่งมองกันคืนนี้ ฤกษ์มันงามยามมันดี พบเป็นสีนะแม่นา คืนนี้บริษัทเขาได้จัดให้มี หนังตะลุงกับเป็นสีบนเวทีกันแล้วนา ทั้งขลายมโนราที่เขาพามาหมายมุ่ง จากจังหวัดพัทลุงนายห้างยังมุ่งไปเอามา มอบความสุขสำราญให้ทุกท่านที่นี่ ชาวจังหวัดนครศรี ถือว่าโชคดีนะแม่นา เข้ามารำปลอบขวัญเนื่องในวันของพ่อ ความรักที่ยังติดต่อเพราะพ่อให้กำเนิดมา 10 นิ้วกราบขอนมัสการกับทุกท่านที่นี่ ชาวชะเมาใจดี ควังเป็นสีกันก่อนนา ยังไม่รุ่งสว่างอย่าเดินทางไปไหน หากพี่น้องยังไม่ไปสีรำให้นะแม่จ๋า นั่งเป็นกำลังใจอย่าไปไหนกันนะแม่ คนเฒ่าๆ คนแก่ๆ ที่ชอบแลมโนรา ให้พ่อแม่มีสุข อย่ามีทุกข์เข้ามาทับ ให้พี่น้องท่านจงรับเอาแต่ความสุขา กลับไปบ้านคืนนี้ให้โชคดีเข้ามาด้วย ให้ถูกเบอร์ถูกหวยกันนะ ให้รวยก็ขึ้นมา ทั้งพี่น้องพ่อแม่ที่มาแลกันนักศิลป์ เราคณะศิลปินให้ได้ยินแล้วแม่จ๋า ขอส่งความสุขเอ่ย ให้กับทุกท่านที่นี่ กลับไปบ้านคืนนี้ ให้ขวัญดีก็เข้ามาเป๊กพอ ลมพัดใบเซ โอละเฮ โอละจา ลมพัดใบเซ โอละเฮ โอละจา นานๆ ได้มาที เอ้ย นานๆ ได้มาที เสียงกลองช่วยตีก็เป็นสีเข้ามา ค่ะ ขอบคุณมากนะคะ ทีนี้พ่อแม่พี่น้องได้ฟังกันหลายบทหลายรูปแบบ ใครที่ฟังลิเกมั่งระเตียงว่าลิเกเป็น ถ้าใครฟังลิเกในตบมือเลยที่แม่ ใช่แล้วต้น เอาตาโนราเตียงลูก ต้นหัวลำเร็ว เอาระเตียงครับลิเกมั่ง มันเสียงไม่ดีพี่น้อง เวรกรรม เราพอแกเมา เจ้านอนกับแม่ก็ว่า ว่าลิเกตัวกลอนกันโนราเตียงเอามานะ ลิเกตัวกลอนก็เอา ช่างเน็บแนมแก้มประชด อารุณเอ๋ยแบบบท ของแม่ ช่างหยดช่างย้อย ไอ้แก้มของน้องที่เคยลูบ ไอ้แก้ม มาจูบซ้ำรอย เดี๋ยว ไม่ลงที่อะ โอ้ ไม่ลงที่ ว่าไปซะเติ้น ว่ารับยาชิงแล้วเตียงว่ามั่งขี้ชิงเติ้น อ๋อ มันกะขี้ชิง ช่วยกันเลยมากันแล้ว แล้วเติ้นไม่ได้ว่าสักคำทีเหรอ เอา ยานมแม่มา 15 หนาว ว้า ปั๊บ บึด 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 นี่ 15 หนาว โอ้ 15 ปีเลย เพิ่งยานมแม่มา ตอนนี้เป็นสาว 50 ตีนกามันขึ้นสองกลีบ อะไรขึ้นสองกลีบ ตีนกา สองกลีบ ฉันยังไม่รีบจะไหนหนี คุณบัญญัติ บรรทัดฐาน ขอแต่งงานกับฉัน บัญญัติปะ บัญญัติ นี่ แควนบัญญัติ เลื่อนปีเลื่อนวัน เพราะฉันไม่เคยยินดี ทั้งกรุงสุเทพเทือกสุบรรณ สุเทพกัน มาหมาย ว้า แต่ฉันยังไม่รักใคร ฉันยังคิดนายคิดหนี อันอย่างนี้เลย จะเก็บความเป็นม่ายที่เตาอ้าง ไว้รอนายห้างราชธานี เตรง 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 นี่ เก็บความสาวไว้รอโกจอง ความเป็นม่าย นี่ ไว้รอโกจอง โกจองไปไหนแล้ว ฉันสั่งกันโกจองเอ้ย ป่านนี้แกไปนอนหลับแล้ว ถ้าเตียวทำไม่ดีไม่ร้ายกับปีเตียงแล้วติดร่างตาย ตัวเท้ากันจะซัก ข้อหาอะไรเติ้นรู้ไหม ข้อหาอะไร ทำลายวัตถุโบราณนี่ ไม่ ถ้าเป็นมวยเป็นไรพอต่อยกันได้เลยครับโกจอง แต่คุณอนุชิตสาวไม่ไหวตัวเป็นสี่ ก็อย่าเล่นหิ้งเลย ไม่เพื่อนดูละย่อยเล่นได้ ได้เปรียบตรงนั้นเลยนะ ทีนี้ ว่าแล้วเดี๋ยวเราทำเพลงทับเพลงโทนกันสักนิดนะ ทำเพลงทับเพลงโทน แต่เดี๋ยว น้องทำพี่ทำ ใช่นะ แต่เดี๋ยว แต่เดี๋ยวรำมนก็ว่าไปแล้ว เราว่าก็เราลาวไอ้หนูของเขา ไอ้หนูเพลงทับเพลงโทนพัทลุง ไอ้นี่เพลงทับเพลงโทนกลอน ถึงถามแล้วแม่เขาเชียร์ปลาน้อย ระหว่างเพลงทับเพลงโทนพัทลุงกับเพลงทับเพลงโทนไก่กลอน แม่เชียร์น้อย ถ้าเชียร์พัทลุงก็ไปหมดแล้ว ถ้าเชียร์กลอนได้ตบมือให้แน่นเปียบที่แม่ เล่นกลอนนั่นแหละ มึงก็แลแม่ยกโนราไหวเปลวไหวไปแล้วดู แล้วก็ไปหมดแล้ว ตึงนิ่งอย่างแม่ยกโนรา ตึงตอบกันนั่นแหละ ขอบคุณแม่นะ ตึงแคนแคนตอบกันไปมันเราเล่นนะ พี่เตียงนะ โม่ซุนต้องรับโนราไหวเลยมาแกเมื่อย เอ้า ปั๊บ ปั๊บ เพลงทับ โอ้ทำเตียงเดินทางกลางจม ไหนล่ะเดินทางกลางจม กลางจม แม่พี่ที่ชม ชมไอ้ไร ชมในบัดนี้นะบายเลยคน นั่นน่ะ ท่านพระครูใจ ดีนี่ ท่านมหาเรือย ลูกเทพใจดี ท่านปลัดเกษม เรียกว่ารับโนราวันที่ 8 กุมภา รับป่าลาว คือ ลองศาลาตรงนี้นะ ทั้งกลางคืนกลางวัน เรียกว่าแกว่าให้เล่นในรถ เราก็เล่นในรถ เราไม่ได้เล่นคืนนี้ อ๋อ ว่าเดินทางนั้นพลางชม เดินทางว่าพลางชม และตาโนพนมเวท พนมเวท อ๋อ ข้ามเข้าเขตลำเนา รักน้องผู้เก่าเกิน ผู้เก่าเกิน น้องเอ๋ยผู้เก่าเกิน โอ้ ทำเตียง ทำว่ายกพระบาท ได้ยกพระบาท ยกพระบาท ยกจ้ะ เตียนเหรอ ต้นจำก็ได้ไหม นั่งเรือสารา พอนั่งเนียนนั่น แกไปหัดลูกศิษย์ ซึ่งแกสอนลูกศิษย์แกชื่อไอ้นุ่นนะ ชื่อไอ้นุ่น ยันอย่างเล็กๆ เหมือนนั้น ซึ่งเสร็จแล้วก็แกว่า ให้ว่ายกปลากรได้ขึ้นมาผ่อนคลายได้เลยนะ ซึ่งไอ้นุ่นไม่ยอมฟังคือย กว่าพระบาทขึ้นหาดคลาย ซึ่งแม่ตาเรือชื่อปทุม ซึ่งแม่ไอ้นุ่นชื่อปานาย ในวัดหลายอัน โอ้ ทำตะปีในลายยกพระบาท โอ้ ทำในยกพระบาท โอ้ นาดปันปลือในตันทำนาดเจี๊ยบ โอ้ นั่นแหละปีมานาดเจี๊ยบ แล้วเลียบมาเลียบ เลียบ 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 แล้วไม่รู้แม่ใคร สวยอะ รำบุญก็รำอย่าว่าแม่ แล้วก็ว่าเรายกพระบาทนะเชียบเราเดิน แล้วเราเดินเลียบนี่ นี่ผมไปตรงนั้นเลียบ เลียบ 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 เอาเลยกันมันไม่เลียบหลายๆ ทีมันไม่รอยเลย เพลงทับก็ต้องย้ำหลายๆ ที หนูใส่อ้วนลงกันหน่อย แต่แม่แต่พ่อว่างๆ โอเลียบมาตามริมเนิน อารมณ์เริงทัศนา และศิลาลาย โอทำปีเออศิลาเหลื่อมเหลืองแดง ปีนา ศิลาเหลื่อมเหลืองแดง โอไหนละปีไหนมันเหลืองมันแดง ไอ้ไหนมันเหลือง ไอ้ไหนมันแดง และตาคล้ายกับแสงชาติ โอดาราดาดเป็นคน ขวัญเอ๋ยวิเชียรใจ คนวิเชียรใจ น้องเอ๋ยวิเชียรใจ โอทำดับเบอร์ไหนท่านทำเป็นเวิง ทำแล้วน้องได้ทำนะว่าเวิง ไหนท่านทำเวิง ได้ทำว่าเวิง จะได้เปิดแล้วเวิง เวิงระดับจับปึ๊ดนะ แล้วถ้าปอเราทำแล้วจบตักหน้าค่ะ อย่าเปิด มันดีมันไม่พวกพูดร่วมอะไรหรอก นั่นพี่ดับ โอ้ย พี่ดับทำเป็นเวิง เวิง ซึ่งพี่เตียงทำสักอย่างกัน พี่เตียงทำไรก็บอกมาทำสัก โอทำตะปีไหนท่านทำเป็นวำ และถ้าน้องพี่ที่ทำว่าวำ และตาทำเวิงมาทำวำ สีมาทำทำสบาย โอค้างคาวลายมันคอย ขวัญเอ๋ยนอนลอยตัว ค้างคาวมันงอยและนอนงอยหัว แล้วค้างคาวมันงอย ขวัญเอ๋ยนอนงอยหัว โอในปือปีกแล้วบินกอง โอบินดับเบอร์ไหนท่านทำบินกอง โอบินแล้วน้องแต่บินกอง และหนอไปทั่วท้องถ้ำ โอมือขยำเกี่ยวก้อย เตียงเออนอนงอยหัว ขยำเกี่ยวก้อยนอนงอยหัว ขยำและเกี่ยวก้อย แล้วขวัญเอ๋ยนอนงอยหัว อันนี้บทเราพอเท่านี้นะ ทีนี้ อ๋อ อันนี้เพลงต้นจบแล้ว จบแล้ว ทีนี้ก็ว่าโกลอนโตกันนะ ว่ากันมั่งเลย เอาผีต้นๆ นะ ผีตัวเล็ก เอาตา กันผีอยู่ไว้ใต้ก็ตายแล้วก็อยู่หลัง แล้ว ยามเงียบสงัด น้ำค้างพลัดดังพรก เงียบสงัดน้ำค้างพลัดดังพรก เราสร้างคนโดรา ใช่ไหมล่ะพี่ ไม่ใช่ว่าขี้ออกกันแล้ว โนราไม่ใช่ว่าขี้ออก โอ้ ตอนนี้ฝนหยุดตกแล้วแม่เอ๋ย แม่อย่าหลอกหลอกไป ฝนหยุดตกแม่อย่าหลอกหลอกไป เรียกเอาไว้ถึงไม่ใช่น้องไหว บอกเอาไว้ถึงไม่ใช่น้องไหว ลูกเตียงอยู่ไม่ไกล ลูกโนราเลียบ เตียงอยู่ไม่ไกลนี่ลูกโนราเลียบ เตียงสาวยังน้อย และตาเสียอยู่เท่าตัวอ้อยเสียบแม่นา ยังน้อยดูเท่าตัวอ้อยเสียบ ลูกโนราเลียบ ตัวนี้อุ้มน้อง อ้อยเสียบมันกินยาก โนราเลียบแล้วอ้อยเสียบกินยาก โอ้ ดับเบอร์สี่บอกไม่หลอก แล้วอ้อยเสียบมันปอกพายา มาน้องเอ๋ยไม่หลอก อ้อยเสียบมันปอกพายาก รำไม่มากมาก มารำกวากเจ้าคน รำไงมากมาก มารำมาปากเจ้าคน มาขี่เรือลำใหญ่แล้วก็จ้องเออ แล้วเรื่องไรอีไปใต้คนละนี่ ลำใหญ่แล้วเรื่องไรกำคน เพราะว่าพี่น้องชาวคน พี่เตียงเออเขารักกลอนโนรา พี่น้องชาวคนก็รักกลอนโนรา ความรักความใคร่ และตาเสียเรายืนไหว้แม่ป้าน้องนา ความใคร่ดูยืนไหว้แม่ป้า มาดูโนรา มาสร้างความสามัคคี ดูโนรา มาสร้างความสามัคคี ไอ้บ้านนี่ลมพัดเย็น แม่ต้องกวังเป็นสี่ ลมพัดเย็นๆ แม่ต้องกวังเป็นสี่ ทั้งสามคนน้องพี่ และตาอย่าเด้อมันช่างดีเสียแล้ว อ๋อ น้องพี่มันช่างดีเสียแล้ว สาวเออน้องพี่จัดช่างดีเสียแล้ว เสียแล้วแม่เอ๋ย มันช่างดีเสียแล้ว แม่เป็นสี่คนดึก ร้อยว่าหมึกน้ำแข็ง อ๋อ คนดึกร้อยว่าหมึกน้ำแข็ง โอ้ ฉากสุดท้ายเราแสดง คุณแม่เอ๋ย แสดงโง่ง่ายเจ๋งไปเลย แล้วเดือน 8 แล้ววันที่ 8 กุมภา เขารับมาเล่นเลย โอ้ กุมภาเขารับมาเล่นเลย โอ้ ยืนชมยืนเชยคุณแม่สิเปิดเผยกว้าง โอ้ ชมเชยสิเปิดเผยแล้วไงกว้าง สาวน้อยรำดีใช่ไหมล่ะแม่ ดูเป็นสีทีหลัง สาวน้อยรำดีดูเป็นสีทีหลัง และตาแม่ที่นั่งเป็นสีแกนั่งขวังก็ไม่ไป แม่ที่นั่งดูนั่งขวังไม่ไป และดูน้ำตาก็นั่งย้อย ป่านนี้ละอ้อยยังคอยลูกไว้ ป่านนี้ยังรวยเอาคอยลูกไว้ ลูกยังอยู่ไกล ก็รับรองว่าไม่ติด อยู่ไกลดูรับรองไม่ติด แล้ว สาวน้อยดาวรุ่งโลกนี้แม่นา กำลังพุ่งกำลังฮิต ยังฮิต ยังฮิต กำลังพุ่งยังฮิต ประดับดาวยังไม่ติด และเต้าเดียงหน้าปีเตียงหน้า แล้วขวิดตาง่ายดีแดด ใส่ต้องมาเถียงไม่ก็เราตัวเองใส่ไม่รู้อยู่แล้ววะไปตา นึกขอบใจ บัง บังโมเตือนไปไม่แม่น โอ้ ขอบใจแล้วโมเตือนไปไม่แม่น โนพอคนขาดแมท คุณแม่นั่งยันเสร็จรายการ รายการ รายการก็ทำมาเสร็จรายการ คนขาดแมทนั่งยันเสร็จรายการ รายการแม่เอ๋ยโนยังเสร็จรายการ โอ้ เหลือแต่โนรา พี่เตียงยืนศรัทธาประสาน โอ้ โนรายืนศรัทธาประสาน รำไห้เจ้างาน เถ้าแก่น้องเล พระโนราบ้านเองนี่ รำไห้เจ้างานนี่โนราบ้านเอง ได้เปล่าเผาน้ำหอมก็จอง เตียงก็ยอมกินเม้ง กินเม้งแล้วดูนี่ เตียงยอมกินเม้ง ก็รับโนราบ้านเองใช่ไหมล่ะพี่ พวกเรายังเกรงใจ โนราบ้านเองนี่พวกเรายังเกรงใจ และโนไม่ทำเสียนทำแส ให้คืนนี้สิแพ้โนราไว้ น้องเอ๋ยทำเสสิแพ้โนราไว้ สิอย่าน้อยใจนะน้องสาวนะ โนราไว้ก็ไม่มี ใจโนราไว้ก็ไม่มี ใครเคยเดือดร้อน ก็มาหาเรานครศรี เนี่ย เดือดร้อนมาหาเรานครศรี เพราะว่าหน้าเวที แต่เดี๋ยวเตียงเขายังมีเวลา อ๋อ หน้าเวทีก็ยังมีเวลา แต่ว่าเป็นสีมันยังยุ่ง แล้วออกรำหัวรุ่งแล้วแม่นะ น้องเอ๋ยยังมุ่งแล้วออกรำหัวรุ่งแล้วแม่นะ อ๋อ ถ้าได้รำหัวค่ำเรื่องรำโนรา เป็นสีสัญญาว่าไม่แพ้ใคร แล้วเป็นสีสัญญาว่าไม่แพ้ใคร โนเป็นสีสัญญาว่าไม่แพ้ใคร กันออกเล่นรวยรุ่ง พี่เตียงกายุ่งไม่น้อย ไอ้กลอนสับกลอนซอยไม่ร้อยเท้าเอ่ยเลย กลอนสับกลอนซอยแล้วไม่ร้อยเท้าเลย นี่กลอนสับกลอนซอยแล้วไม่ร้อยเท้าเลย ยังสามคนพี่น้อง คืนนี้เตียงนา ว่าไงคล่องใจ ถ้ามีไรเรียกชายเราต้องได้มา มีไรเรียกชายเราต้องได้มา ถ้ามีไรเรียกชายเราต้องได้มา อย่าเศร้าอย่าโศก พาลูกพาเต้า เดือนกุมภามาแล้ว พี่สาวนา เดือนกุมภามาแล้วนะพี่สาวนา เดือนกุมภามาแล้วพี่สาวนา เพราะว่าบริษัทคืนนี้แม่นา สังกัดโนรา เรามาปะทะกันหน้าเวที พวกเรามาปะทะแล้วหน้าเวที นี่เรามาปะทะหน้าเวที โนรา ชิดสกุณามน ใช่ไหมล่ะแม่ คนใจดังกว่า เปิดใจกว้างนะในคืนนี้ แล้วมาเปิดไงกว้างดูในคืนนี้ เรามาเปิดไงกว้างในคืนนี้ โอ้ นั่งคอยตาแม่นั่งท่ากันแล้วแม่ และของดี เป็นสีสีชนที่คนรอคอย นี่เป็นสีสีชนคนก็รอคอย โอ้ เป็นสีสีชนคนก็รอคอย พร้อมทั้งสร้อยประดับคนละนี้แม่นะ ได้มากับกัน ทุกท่านที่นั่งฟังกันง่ายร้อย ทุกท่านที่นั่งและฟังง่ายร้อย นี่ทุกท่านที่นั่งฟังง่ายร้อย โอ้ ในวัดชะเมา ใช่ไหมล่ะแม่ เราผ่านบ่อยๆ พี่น้องไม่น้อยยังคอยเวลา ดูคอยเวลา โอ้พี่น้องไม่น้อย ดูคอยเวลา และตาโนคืนนี้เล่าแม่เออ ไอ้ไม่ไอ้เสีย ไอ้คิวดีมีเดียเคลียร์มาแล้วนะ ไอ้คิวดีมีเดียเชียร์มาแล้วนะ ไอ้คิวดีมีเดียเชียร์มาแล้วนะ เพราะเป็นบริษัทใหญ่ใช่ไหมล่ะแม่ นายห้างใหญ่โซฟา พี่น้องวงศาเคยมาเปย นี่พี่น้องวงศาดูเคยมาเปย อ๋อพี่น้องวงศาเคยมาเปย อ๋อ เปิดร้านครั้งนี้กะสีโรงสัง อยู่ในท่าวังดังปลาใส อยู่ในท่าวังแล้วดังปลาใส อยู่ในท่าวังแล้วดังปลาใส แล้วอำเภอเวียงสาขายดีกว่าใคร เท่าใดซื้อหมด บางคนอดแล แล้วเท่าใดซื้อหมด บางคนอดแล มีเท่าใดซื้อหมด บางคนอดแล โนราจูเตียง คิดว่าเป็นเจ้าถิ่น ทำมาหากินก็ไม่ทำแซ คอยมาหากินแล้วไม่ทำแซ คอยมาหากินแล้วไม่ทำแซ โอ้ ชุดนี้เปิดลาวเล่าแม่เออ ให้แม่คราวแล ให้แม่คราวแล คนเฒ่าคนแก่ได้แลโนรา นี่คนเฒ่าคนแก่แลโนรา ทั้งคนเฒ่าคนแก่แลโนรา ไม่ว่าใครต่อใคร เสียงก็ไม่เสียเปรียบ ตนก็รู้ว่าลูกโนราเลียบอยู่ท่าลา ตนก็รู้โนราเลียบนี่อยู่ท่าลา นี่ลูกโนราเลียบอยู่ท่าลา ขวังน้องซอยประดับแลคืนนี้อย่าเลิกกับโนรา แม่ป้าที่นั่งขวังสบายใจ โอ้ แม่ป้าที่นั่งขวังสบายใจ แม่ป้าที่นั่งขวังสบายใจ แต่ไว้ก็เสื้อลายขวาด เราก็ราชสีห์ ตั้งตัวตั้งดีแล้วไม่ที่กลัวอะไร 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 โอ้ แม่ยังรักแม่ยังชอบคืนนี้แม่นะ สีขอบใจ ยังนั่งไม่ไปให้ไกลตา แม่ยังนั่งไม่ไปแล้วไงไกลตา แม่ยังนั่งไม่ไปแล้วไงไกลตา และตาโนป่านนี้กะสีชมควัน เพราะว่าหนังไชยันต์เลิกเสียแล้วนะ เพราะว่าหนังไชยันต์โนเลิกแล้วนะ อ๋อ หนังไชยันต์เลิกเสียแล้วนะ เป็นหนังที่ใจดีใช่ไหมล่ะแม่ โนที่โซฟา น้องบ่าวมาทากันหน้าเวที น้องบ่าวมาทาแล้วหน้าเวที ตัวน้องบ่าวมาทาหน้าเวที บริษัทอุปถัมภ์ใช่ไหมล่ะน้อง ค้ำจุนไว้ ให้ศิลป์ชาวใต้เราได้มีสี ให้ศิลป์ชาวใต้เราได้มีสี ให้พ่อศิลป์ชาวใต้ได้มีสี ความสำคัญ หนังไชยันต์ใจดี ให้ความปราณีเขาวัดชาเมา แล้วให้ความปราณีโนวัดชาเมา เขาให้ความปราณีแล้ววัดชาเมา เราสามคนพี่น้อง และตาพี่เตียงนาที่จำปองไม้ ควักหญิงควักชายอย่างให้อายเขา มาควักหญิงควักชายอย่างให้อายเขา เราควักหญิงควักชายอย่างให้อายเขา พี่น้องหญิงชาย ใกล้ๆวัดเมา ขอให้พี่น้องเราสบายใจ ขอให้พี่น้องเราได้สบายใจ ขอให้พี่น้องเราสบายใจ แล้วให้บุญมาพา วาสนามาช่วย ให้ถูกเบอร์ถูกหวย ให้แม่รวยเลย ให้ถูกเบอร์ถูกหวยแล้วแม่รวยใหญ่ ให้ถูกเบอร์ถูกหวยแล้วรวยกันใหญ่ โอ้ ในเขตบ้านนี้ใช่ไหมล่ะแม่ สีเคยมาไป และยืนอวยพรชัยก่อนจะไกลลา ยืนอวยพรชัยก่อนจะไกลลา มายืนอวยพรชัยก่อนจะลา มาตั้งแต่หัวค่ำใช่ไหมล่ะแม่ ปล้ำกันเต็มที่ ให้ตอนนี้ตี 4 ขึ้นมาแล้วนะ ตอนนี้ตี 4 ขึ้นมาแล้วนะ ในตอนนี้ตี 4 มาแล้วนะ ก่อนพวกเราจะพรากคุณแม่เออ ก่อนจะจากลา ให้คุณพระคุณเจ้าเฝ้าคุ้มครอง ให้คุณพระคุณเจ้าแล้วเฝ้าคุ้มครอง ให้คุณพระคุณเจ้าเฝ้าคุ้มครอง ให้กับชาวนครใช่ไหมล่ะแม่ อย่าซอยเศร้า รับพรจากพระเจ้าอย่าได้เศร้าหมอง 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 แม่บ้านใกล้เรือนเคียง นั่งฟังเสียงน้อง ให้พี่น้องเป็นสุข ทุกข์หัวใด ให้พี่น้องเป็นสุข หนูทุกข์หัวใด ให้พี่น้องเป็นสุข ทุกข์หัวใด โอเดชาศักดิ์สิทธิ์คุณแม่เอ๋ย สี่ขีดประกาศ เชิญองค์พระธาตุมาสาดพรใส่ ขอเชิญองค์พระธาตุแล้วสาดพรใส่ เชิญองค์พระธาตุสาดพรใส่ ให้อยู่ดีมีสุขชาวนครแม่นา อย่าได้ทุกข์ใจ คิดไรได้นั้นให้มีปัญญา ให้คิดไรได้นั้นแล้วมีปัญญา ให้คิดไรได้นั้นมีปัญญา ขอเดชาหลวงพ่อทวดคุณแม่เอ๋ย ที่วัดช้างให้ วิญญาณพ่อท่านคลายคุ้มซ้ายขวา วิญญาณพ่อท่านคลายหนูคุ้มซ้ายขวา วิญญาณพ่อท่านคลายคุ้มซ้ายขวา ให้ไปซื้อที่นี่นะมาเลยหน่อยอะ คนจุดเตียงจารา กับสุราษฎร์ธานี คนจุดเตียงจารากับธานี คนจุดเตียงจารากับสุราษฎร์ธานี ออกควักพี่ควักน้อง ใช่ไหมล่ะแม่ เป็นอุทาหรณ์ สี่ควักคำกลอนชาวนครศรี สี่ควักคำกลอนชาวนครศรี สี่ยื่นควักคำกลอนชาวนครศรี แล้วเห็นแม่กอดมือพี่เตียงเออ ทำปลื้อสักทีแล้ว แม่ยังรักลูกศรียังไม่หนีไป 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 ออกกลับบ้านตาแม่ คุณแม่เออ ใช่สิว่า ไปหุงข้าวหุงปลาขึ้นวันใหม่แล้วแม่ ไปหุงข้าวหุงปลาแล้วขึ้นวันใหม่ แม่หุงข้าวหุงปลาขึ้นวันใหม่ โอ้ยยกมือโบกอำลา คุณแม่เออ กาซาชื่นใจ ต่อได้หวนงับสิค่อยกลับมา อ๋อต่อได้หวนงับหนูค่อยกลับมา นี่ต่อได้หวนงับแล้วค่อยกลับมา ปลัดกาแซมรับไว้ ใช่ไหมล่ะแม่ ศรีตั้งใจบอก คืนนี้ไม่หลอกกับวงศา ในคืนนี้ไม่หลอกแล้วกับวงศา ในคืนนี้ไม่หลอกกับวงศา บอกขอรับมากับรอง คุณแม่เออ ฉลองศาลา วันที่ 8 กุมภาให้แม่มาเว้ย วันที่ 8 กุมภาให้แม่มาเว้ย วันที่ 8 กุมภาให้แม่มาเว้ย ขอจัดงานเลิกเลิก ใช่ไหมล่ะแม่ ไม่เลิกไม่หลอก แล้วพ่อแม่ได้พบเพ็ญศรีใหม่ พ่อแม่ได้พบกับเพ็ญศรีใหม่ หนูพ่อแม่ได้พบกับเพ็ญศรีใหม่ พร้อมทั้งสาวจูเตียง คุณแม่เออ ชื่อเกรียงไกรแม่นา มาไกลเด็ดขาดสุราษฎร์ธานี แล้วมาไกลเด็ดขาดสุราษฎร์ธานี นี่มาไปเด็ดขาดสุราษฎร์ธานี มาเอาหน้าทอง นี่เลยน้องจัน เขาจ้างคืนพันกูขวัญเพ็ญศรี เขาจ้างคืนพันหนูขวัญเพ็ญศรี เอ้ยเจ้าเอ้ย เพ็ญศรี และตาโนสุภาพ คุณแม่เออ กราบอีกที ทั้งน้องทั้งพี่หน้าเวทีรำ และทั้งอาน้องทั้งพี่หน้าเวทีรำ ทั้งอาน้องทั้งพี่หน้าเวทีรำ ข้าวมันอ้อย กลางโคนร้อยปลายเข็ม ไม่อิ่มหนำ ตาโคนร้อยปลายเข็มแล้วมันไม่อิ่มหนำ โคนร้อยปลายเข็มไม่อิ่มหนำ อ๋อ เสียงว่าแม่แกชอบโนพ่อแกชอบ ในรอบรำ เรานำผลงานขึ้นให้หวานใจ เรานำผลงานขึ้นไงหวานใจ ตัวเรานำผลงานขึ้นไงหวานใจ ชาวเมาจำไว้ แล้วแม่เออ ศรีมาแล้วแน่ๆ เสื้อใหม่ก็แพค่อยแวะมาใหม่ อ๋อ เสื้อใหม่ก็แพโดแวะมาใหม่ เสื้อมันใหม่ก็แพแวะมาใหม่ อ๋อ ขอบคุณนายอ่าง คืนนี้แม่นะ เขาไว้วางใจหนู สั่งโนรามาไกลเอามาหลายคน สั่งโนรามาไกลมาตั้งหลายคน สั่งโนรามาไกลมาหลายคน ออกอัดทำเอาไว้ ใช่ไหมล่ะแม่ ไหวม่วนเพ็ญศรี ซีดีชุดนี้คงจะมีผล ในซีดีชุดนี้คงจะมีผล ซีดีชุดนี้คงจะมีผล และพี่น้องของฉันลูกหลานหลายคน ช่วยซื้อคนละแผ่นนะแควนโนรา ช่วยซื้อคนละแผ่นแควนโนรา ช่วยกันซื้อคนละแผ่นแควนโนรา แต่ตาแลให้ดีเนาะคุณแม่เอ้ย แล้วจีแป๊กแป๊ก แผ่นจูเตียงมันแหลกเสียนักหนา แผ่นจูเตียงมันแหลก แผนจุเตียงมันเล็กแล้วเสียนักหนา แผนจุเตียงมันเล็กแล้วเสียนักหนา ตึงเล็กตึงใหญ่ก็มึงอย่าว่า ถ้าเป็นรถราไม่ถอยยัง 100% เป็นรถราไม่ถอยดู 100% โอ้ รถราไม่ถอย 100% และถ้าเป็นนักสู้พี่สาว ดูแล้วแน่นแป๊ก ไอ้ถึงแผนจะเล็กก็ยังแข็งแกร่ง ถึงว่าแผนจะเล็กก็ดูยังแข็งแกร่ง ถึงว่าแผนจะเล็กดูยังแข็งแกร่ง แผนเล็กแผนใหญ่ลมพัดเย็นๆ แข็งแกร่งนอนเล่นกันกลางวัน แข็งแกร่งนอนเล่นดูกันกลาง แล้วแข็งแกร่งนอนเล่นดูกันกลางวัน แม่จะฟังตอนสด โอ้จงเออ ฟังบทจุเตียง ว่าเพียงคำสองคำ ฟังคำกับวัน ฟังคำสองคำ คำกับวัน และถ้าดอกคืนนี้เล่าแม่ ที่ลำพัน มอบเป็นของขวัญให้กันทุกคน แล้วมอบเป็นของขวัญแล้วกันทุกคน มามอบเป็นของขวัญกันทุกคน ปลัดเกษมรับเล่าอีสาว สีไม่ขัด ค่อยรำง่ายค่อยหวัดมันลงบาตรเอ่ยคน ค่อยรำง่ายค่อยหวัดและลงอาบัติคน ค่อยรำง่ายค่อยหวัดดูลงอาบัติคน มาถ้าเป็นสีเราสองคน ค่อยรักค่อยคนต่อสองตัว คนละต่อสองตัว ค่อยรักค่อยคนคนละสองตัว และถ้าโนคืนนี้เตียงปลาสร้อยแหละนะพี่นา หรือว่าเตินเตียวเคยไปทำปัว เตินเหงาเคยลูกไปทำปัว หรือว่าเตินเหงาเคยแล้วไปทำปัว แล้วพูดมาสมัครจะลักสองตัวนี่นะพี่นา ปลัดเกษมใจชั่ว เตินไม่ต้องกลัวใคร ปลัดเกษมใจชั่วไม่ต้องกลัวใคร ปลัดเกษมใจชั่วแล้วไม่ต้องกลัวใคร ไอ้เรื่องพนัน เพราะว่าในวัดเมา เรื่องเสมว่าควัดดงเปล่าไม่ใช่เอาเลย เสมว่าควัดดงเปล่าไม่ใช่เอาเลย เรื่องเสมว่าควัดดงเปล่าแล้วไม่เอาเลย โอ้ แม่ขยับยกขึ้นแล้วพี่เตียงเออ ใสที่ยังไม่เดินไปกันนี่ แล้วเตินท่าคอยใครใสไม่ไปโน่น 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 ไอ้ใจหนึ่งแม่อยากแล เพราะเรามาพึง แต่ว่าหัวใจหนึ่งแม่คิดถึงมอน แล้วหัวใจอีกหนึ่งหนูคิดถึงมอน อ๋อ อีกหัวใจหนึ่งแล้วคิดถึงมอน แล้วแม่ยิ้มคอยดูควังก่อน นั่งก่อนถ้าแม่แลยังไม่กลับ แล้วนั่งก่อนถ้าแม่แลไม่กลับ อ๋อ นั่งก่อนถ้าแม่แลไม่กลับ อ๋อ ถ้ากลับป่านนี้พี่สาวเออ คงเจ็บตัว สงสัยว่าผัวพี่ยังไม่หลับก่อนนี้ สงสัยว่าผัวแล้วพี่ไม่หลับ แล้วสงสัยว่าผัวแล้วพี่ไม่หลับ อย่าพูดปานนั้น เดี๋ยวแกไม่หันกลับนะ มาฟังรับโนรา บอกว่าขอบคุณ ฟังรับโนราบอกว่าขอบคุณ มาฟังรับโนราบอกว่าขอบคุณ นี่แหละศิลปิน หากินได้คล่อง เพราะพี่น้องเพื่อนมนุษย์ช่วยอุดหนุน เพราะพี่น้องมนุษย์ช่วยกันอุดหนุน หนูพี่น้องมนุษย์แล้วช่วยอุดหนุน เตียงกับสียืนตอบเล่าแม่เอ่ย ว่าขอบคุณ ความการุณปลาบปลื้มไม่ลืมเลย ความการุณปลาบปลื้มแล้วไม่ลืมเลย ความการุณปลาบปลื้มแล้วไม่ลืมเลย แล้วเป็นสีใจดีนัก รักไว้เถิดแม่ พ่อเฒ่าพ่อแก่ยกไว้แก้มเลย แล้วพ่อเฒ่าพ่อแก่ยกไว้แก้มเลย พ่อเฒ่าพ่อแก่ไว้แก้มเลย โอ้ โนราโบราณใช่ไหมล่ะแม่ ให้ท่านชมเชย ไม่ได้เลยไม่ได้ล่วงห่วงโนรา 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 แล้วสงสารลูกน้องแล้วแม่เออ และตาโนของนายยางนี่นะแม่นะ หัวค่ำเดินทางยกยางมา แล้วหัวค่ำเดินทางยกยางมา ในหัวค่ำเดินทางยกยางมา โอ้ เราได้หยิบยกใช่ไหมล่ะแม่ โนตี 6 กว่าๆ ตอนนี้เวลาพ้นมาเว้ย และตอนนี้เวลาหนูพ้นมาเว้ย ตอนนี้เวลาหนูพ้นมาเว้ย ออกควัก ไว้พบเป็นศรีในจุดใหม่ ก่อนจะจากคืนนี้ให้น้องพี่มีชัย คิดไรได้นั้นเหมือนที่พรรณนา ถ้าคิดไรได้นั้นแล้วเหมือนพรรณนา คิดอะไรได้นั้นแล้วเหมือน